অউ যে কতজন মানুষ উবা অনো দাঁড়ানো, এরা লিটারেট পারসন না কিতা? Literate person. গেরামর মাঝে যেগু বেশি বেইমানি মাতরা, এগু অইলো 5 লিটার, ক লিটার? 5 লিটার। আইছো ওয়াজো বইতায়, তে সিগারেট খায়, ধুমা উড়ার। ইনো মশা নাই, বসা নাই, তুই ধুমর। ভাই বন্ধুরা আমার, মুরব্বিয়ানে কেরাম, আমরা মুসলমান, আমরার ধর্ম ইসলাম, ঠিক কি না? ঠিক না? আল্লায় বেহেশত বানাইছইন মুসলমানর লাগি না কাফিরর লাগি? মুসলমানর লাগি। আজকে আইয়া মাদ্রাসাত কুটি কুটি পুয়াইন, এগু 27 পারা, 22 পারা, 25 পারা, অইছে নি? সিটার বাসনো গীত বাজাইবো নি? না। আলকাতরার বাসনো গীত বাজাইবো? তা অইলে গীত অইবার আলাদা বাসন। কুরআন হকল জাগাত আইবো নি? না। আল্লাহ বলেন, "ইন্না নাহনু নাজ্জালনা যিকরা ওয়া ইন্না লাহু লাহাফিজুন।" আমি কুরআন নাজিল করছি, আমি তার হেফাজত করমু। কুটি কুটি বাইচ্চাইন্তে সিনাত কুরআন শরীফ। ভাই বন্ধুরা আমার, এই সমস্ত মাদ্রাসার মাধ্যমে ছেলেরা আলিম উলামা, ঠিক নি না? ঠিক না? অউ যে থুড়া থুড়া সাহায্য করতে, সাহায্যর মাধ্যমে প্রতিষ্ঠানগুলা, ঠিক না? ঠিক না? এখন কথাটা কুনানো মনো রাখো, আল্লাহ তাবারাকা ওয়া তাআলা, "ওয়াস-সামাই যাতিল বুরুজ, ওয়াল ইয়াউমিল মাউউদ, ওয়া শাহিদিন ওয়া মাশহুদ।" আচ্ছা, জি, হুনইন, এই ঘটনাটা ঘটছে নবীজির জন্মর 70 বছর আগে। কও সুবহানাল্লাহ। নবীজির জন্মর 70 বছর আগের ঘটনা। কথাটা বুঝাইছি নি? যে ঘরো বেটা বেটিয়ে নমাজ পড়ইন, বাইচ্চাইন্তে পড়ইন নি? আর যে ঘরো নমাজ পড়ইন না বেটিয়ে, বেটায় যুদি নমাজ পড়ে, বেটিয়ে কয়, বেটিয়ে যুদি নমাজ পড়ে, বেটারে কয়, "উঠো না, নমাজ পড়ো।" বেটায় কইবো, "দুরুঙ্গা নমাজের ঘরো আমারে, দেশালাই আন, বিড়ি আন।" তে আর বেটিয়ে কইতো পারবে নমাজের কথা? কইতো পারতো নায়। বাইচ্চা কাইচ্চা নমাজ পড়াও, নিজে পড়ো। ঠিক না? ঠিক না? নমাজ অইলো বেহেশতের চাবি, আসসালাতু মিফতাহুল জান্নাহ। নামাজ অইলো বেহেশতের চাবি। চাবি ছাড়া ঘরো ঢুকা যাইবো নি? নমাজ ছাড়া কুনু কিছু হবে না। আচ্ছা, ছেলে মা বাপর বাদি চাও খুশির নজরে। আমরার দেশো উল্টা কারবার। কলির যুগের ফুলাফাইন, বাপে ডাকলে কয় বিড়ি খাই। কলির যুগের ফুলাফাইন, বাপে ডাকলে কয় বিড়ি খাই। মারে ডাকে কুটনি বুড়ি, বউরে ডাকে সোনার চান। কলির যুগের কথারে, ছেলে থাকে রাজাই বেটে, বাপরে দেয় খেতারে। ঠিক না, ঠিক না? শ্বশুর আইলে মুরুগ বুনে, বাপরে খাবায় বুটের ডাইল। ঠিক না, ঠিক না? মা মিন বাররিন ওয়ালিদিন ইয়ানজুরু আলা আবওয়াইহি নাজারা রাহমাতিন ইল্লা কাতাবাল্লাহু লাহু বিকুল্লি নাজরাতিন হাজ্জাতাম মাবরুরা। আল্লাহর নবী বলেন, যে যুবক আর যুবতী তার মা বাপের মুখেদি খুশির নজরে একবার চাইবো, কবুল একটা হজের সওয়াব। সাহাবা বলেন, ক্বালু ইয়া রাসূলুল্লাহ, ইন নাজারা মিন কুল্লি ইয়াউমিন 100 মাররা। ক্বালা নাম। আল্লাহু আকবার। ওগো নবীজি, কেউ যুদি প্রতিদিন তার মা বাপের মুখেদি 100 বার চায় গো নবীজি, 100টা হজের সওয়াব অইবো নি? আল্লাহর নবী বলেন, ক্বালা নাম। আল্লাহু আকবার। 100 বার চাইলে 100টা হজের সওয়াব অইবো। চাইবায় নি মা বাপের মুখেদি? আমরার দেশো বর্তমানে যে অবস্থা লাগছে, বিয়া করিয়া আনলে মারে ডাকে বুড়া বেটি, বাপরে ডাকে বুড়া বেটা, হউরিরে ডাকে আম্মা, আর হউররে ডাকে এম্বা। ঠিক না? হাছা না মিছা? ভাই বন্ধুরা আমার, মুরব্বিয়ানে কেরাম, বেটায় গিয়া ঘরো বেটিরে সালাম দিতায়, বেটিও সালাম দিতায়। আমরার দেশো বেটাইন্তে গিয়া বেটিন্তরে সালাম দেয় নি? রাইত গিয়া কিলা ডাকে 10টাত, "ওই, ধর গো, কই গেছোস?" ই বেটিয়ে মায়া করতো কিলা? হাছা না মিছা? জামাইয়ে যুদি বউরে মায়া করে, জামাই মরলে বউয়ে দোয়া করবো। আর বউয়ে যুদি জামাইরে মায়া করে, নানি, বউ জামাইরে মায়া করে, বউ মরলে জামাইয়ে দোয়া করবো। আমরার দেশো উল্টা কারবার। বেটিয়ে কয়, "গো বুয়াইজি, আমরার ঘরো মাইলনরা মরি গেছে, আজকু 20 দিন অইছে।" বুলে, "পারে না বেটি, বেটাগু মরছে, দোয়া কর।" বুলে, "কিতা দোয়া করতাম গো বইন? লাঠি লইয়া যে সময় বাড়ি ফালাইতো, আব্বা ডাকলেও ছাড়তো না। তুই ঘুম।" ঠিক মরতো না তে কিতা করতো? সাবধান থাকো, সতর্ক, সাবধান। ঠিক না, ঠিক না? লক্ষ্য করো, আমরার দেশো হরতাল চলে, জামাই বউয়ে হারা রাইত হরতালে যায়। কইতাম নি? কইতাম নি? এক বেটা বাট্টি, বেটি লাম্বা। বেড়া লাগছে না, বেটি লাম্বা, বেটা বাট্টি। জামাই, অনে হে যুদি বেটিরে মারতো উঠতো, তে টেবিলো বইয়া ডাকে উন্না যা। তো বেটি আইলে হে চুলো ধরিয়া চাতকের লকটা গালির লাখান লকটি যায়। আর যা পারে নিয়রটা বক্সিন মারে পিটি দি। আরক দিন তারা জামাই বউয়ে লাগছে হরতাল, কেউর লগে কেউর মাত নাই, সারা রাইত যার চেঙ্গা চেঙ্গি। বেটিয়ে কয়, "দেখোস নি, মাতে না আমার লগে, কুটিমুটি অগু বকরি।" বেটি বুদ্ধি করছে, রাইত 3-4টার সময় উঠিয়া ভাত সালন রান্দিয়া পাকাইয়া বেটি শিকার মাঝে উপরে তুলিয়া রাখছে। কয়, "খাইতে অইলে তো কইতে অইবে, কইতে অইলে তো তুই হরতাল ভাঙলে।" এক পয়েন্টে গেম, এক পয়েন্টে গেম, হিনাল দিকে। সকালবেলা উঠিয়া বেটির দায় ঝাড়ু দেয় ও ভাই, আর হে উঠিয়া ওদিকে বেতারে। চতুর্দিকে মানুষ যাইতে ফলো পাইতা, আগে ফলোবার যুগ আছিল না নি? তুমরা ইতা কইতে পারতা না, আমরা মুরব্বি অকলে কইতাম পারি ফলোবা। তো মানুষ যখন যাইরা ফলোবা, বেটিয়ে চিন্তা করে, "আমরার ঘরর ইগু তো যাইতো নায়, ককটা ফুটি ফুটি আনলে তো কামাইলো নে, মানে আমিও কইতাম নায়।" বেটিয়ে কয়, "কইতাম না, তো একটা টেলিফোন করি দেই।" বেটিয়ে হবা ঝাড়ু দিয়া টেলিফোন করে, কয়, "মানুষ যাইরা ফলোবা, আমরা যাইতো কে?" এ চাইছে, চাইয়া কয়, "দেখোস নি মাতে টেলিফোন করে, আমি তো ইটা রিপ্লাই দিতাম অইবো।" হে তার বেতো ধরি তাইয়া রিপ্লাই দেয়, কিতা কয়? "খাওয়া দাওয়া করছি না তে, যাইতাম কিলাতে?" বেটিয়ে কয়, "রাজি অইছে। অনে খাওয়া দিতাম অইবো, ইটা তো আমার দায়িত্ব। অনে আমি না কইলে দিতাম নায়, টেলিফোনে অইতো নায়।" বেটিয়ে আবার ঝাড়ু দিয়ার ফোন দের, কয়, "শিকার মাঝে ভাত সালন খাইলাও না নে তে?" হে গিয়া দেখে কত উপরে থইছে। বাট্টি বেটা লাগালো পাইতো নায়, খাইতেও পারতো নায়, ফলোবা যাইতেও পারতো নায়। হে আবার তার বেতো অইয়া টান শুরু করছে, আবার ফোন দের। কয়, "কেউ লাম্বা, কেউ বাট্টি, খাইতাম কিলাতে?" বেটিয়ে কয়, "অনে আমার উপরে আইছে, আমি তো লাম্বা, কইয়া আইতাম অইবো, আমি কইয়া আইতাম নায়।" বেটিয়ে কয়, "আমি প্রসেসিং কইরা দেই, প্রসেসিং।" বেটিয়ে কর গাইলের উপরে, হে কর। বেটিয়ে ফোন দের, কয়, "গাইলের উপরে গাইল থইয়া খাইলাও না নে তে?" হে আইয়া দেখে গাইল লাগবো পাঁচটা। কুনটা মারবো চারটা। ফাউয়ে সরুলি সেচ্চা বেশ বেশ অই দিব। হে আবার তার বেতো অইয়া টান মারে। কয়, "গাইলে করবো সটর ফটর, মরতো কে গুতে? গাইলে করবো সটর ফটর, মরতো কে গুতে?" বেটিয়ে কয়, "ইলা যুদি জানছিলায় তে মারলায় কেনে তে?" অইছে নি? অইছে নি ভাই বন্ধু অকল? আমার মা বইন অকল, সাবধানে থাকো, সতর্ক থাকো। স্বামীরে মহব্বত করো, স্বামীর পার তলে বেহেশত, মা বাপের পার তলে ফুয়ার বেহেশত। ঠিক না, ঠিক না? ভাই বন্ধুরা আমার, ছেলেরা মা বাপের খেদমত করো, ঠিক না, ঠিক না? আল্লার গুলাম যখন মা বাপের কবরর সামনে দাঁড়াইয়া কয়, "রব্বিরহামহুমা কামা রব্বায়ানি সগীরা", তোরে বাইন্দা ফিটা দিমু। 1 কেজি হারাইমু তোর মুখে দি। অনো বইয়া বাদাম খায়। ইগুর বেরেলে দুষ না কিতা? হ্যাঁ? লক্ষ্য করো, মা বাপের খেদমত করতাম। ছেলে যখন কবরো দাঁড়াইয়া কইবো, "রব্বিরহামহুমা কামা রব্বায়ানি সগীরা", আল্লাহ, আমার মা বাপে যেলা আমারে মায়া করছইন, তারারে ইলা কবরো মায়া করো। যখন চউখের পানি ছাড়ি দিবো, আল্লায় কইবা, "ফিরিস্তা অকল, আমার গুলামে গুলাম থইয়া আইছে, তার মা বাপে কবরর সামনে দাঁড়াইয়া চউখের পানি দাঁড়াইয়া ফালার, তার মা বাপের কবরের আযাব কিয়ামত পর্যন্ত বন্ধ করি দিলাম।" লাভ অইছে না ক্ষতি অইছে? লাভ অইছে। ভাই বন্ধুরা আমার, মুরব্বিয়ানে কেরাম, যুবক ভাই বন্ধুরা, আমরা একদিন মরতে হবে, মাটির তলে যাইতাম অইবো, ঠিক না? ঠিক না? আজ ভি জানা, কাল ভি জানা, জানা এক দিন হোয়েগা। আজ ভি মরনা, কাল ভি মরনা, মরনা এক দিন হোয়েগা। ঠিক না? ঠিক না? একদিন মরা লাগবো, ইটা মুসাফিরি জিন্দেগি। মুসাফির নানি, হর কুজা বাশদ আদমি দারদ তন রা, চু বুলবুল দর কফস বাশদ আদমি দারদ চমন রা। মুসাফির কুনুখানো গেলে 3 দিন, 2 দিন থাকে, তে ছাত্তি তুলিয়া দৌড়িয়া আয়, ঠিক না? আর বুলবুলি পাখিরে ফুল বাগান থাকি পিঞ্জিরাত ঢুকাইলে খালি চটর ফটর করে, বারাইবার পথ নাই, বাগানের কথা মনো অয়। আমরা যখন কবর দেশে যাইমু, ঠিক না? ঠিক না? অবায় চাও, কবর দেশো যাইতে অইলে কিতা লাগবো? ইমান নামের পাসপোর্ট আর আমল নামের ভিসা। কবরো যাওয়ার পরে আল্লাহ রব্বুল আলামিনে পক্ষ থাকি প্রশ্ন করা অইবো তিনটা, তুমার খোদা কে? নানি? তুমার ধর্ম কিতা? রসুলরে দেখাইয়া কইবা, "অউ কে চিনো নি?" ঠিক না? ঠিক না? তখন এ যুদি কয়, "আমার খোদার নাম আল্লাহ", ঠিক না? আর আমার ধর্ম ইসলাম, আর ই মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। নবীজির চেহারা মোবারক পূর্ণিমার চান থাকি আরো সুন্দর আছিল। ও সুবহানাল্লাহ। পূর্ণিমার চান থাকি আরো সুন্দর আছিল নবীজির চেহারা মোবারক। ভাই বন্ধুরা আমার, যখন তিনোটার উত্তর দেওয়া অইবো, তখন আল্লাহরে কইবো, "আল্লাহ, তিনো প্রশ্নর উত্তর দিছে।" আল্লায় কইবা, "আমার গুলামরে বেহেশত থাকি একটা বিছনা আনো, বেহেশতি বিছনা, বেড, রাজাই বেড, আর সুন্দর একটা পোশাক পিন্দাও, ঝিলমিল ঝিলমিল পোশাক আছে না, ঝিলমিল ঝিলমিল করে, হ্যাঁ? দেখছো না নি, বিয়ার সময় কিতা ঝিলমিল বাত্তি জ্বলে, ঠিক না? ঠিক না? ঝিলমিল ঝিলমিল করে। আর গুলাম, তুমি ঘুমাই থাকো, হাশরের ময়দানো তুমারে ডাকিয়া তুলা অইবো।" কও সুবহানাল্লাহ। ডাকিয়া তুলিয়া তুমারে বেহেশতো দেওয়া অইবো। আচ্ছা, এক বেটায় কইবো, "আল্লাহ, তুমার ফিরিস্তা অকলে আমার বিরুদ্ধে ইতা লেখিয়া লইয়া আইছইন খামোখা। কেস দিলাইছে না নি? সবসময় মিছা মাততে অভ্যাস, আজকেও দিলাইছে মিছা মাত। কেস দিলাইছে।" আল্লায় কইবা, "গুলাম, ফিরিস্তা অকল তুমরা অনার তো লেখছো?" বলে, "জি না, হে যা করছে লেখছি।" আল্লায় কইবা, "এক কাম করো, এ টুটের মাঝে দুইও টুটোর মাঝে ব্ল্যাকটিক মারো।" ব্ল্যাকটিক বুঝো নি? টুটো ব্ল্যাকটিক মারছইন। আল্লায় কইন, "আল ইয়াউমা নাখতিমু আলা আফওয়াহিহিম ওয়া তুকাল্লিমুনা আইদিহিম ওয়া তাশহাদু আরজুলুহুম বিমা কানু ইয়াকসিবুন।" আল্লায় দুইও আতরে কইবা, "তুমি মাতো, ডাইন আতে মাতো বালাটা, বাউ আতে মাতো বুরাটা, ডাইন পাওয়ে সাক্ষী দেও, বাউ পাওয়ে সাক্ষী দেও।" সাক্ষী কজন? দুইজন। যখন সাক্ষী অইবো তো রায় অইবো, আল্লায় কইবা, "গুলামরে দুজখো ফালাও।" ঠিক না? ঠিক না? আর বেহেশতের সার্টিফিকেট অইলে আল্লাহর পক্ষ থাকি accepted signature, accepted signature, মঞ্জুরির দস্তখত অইবো। ঠিক না? ঠিক না? আল্লাহর ব্যাংক কটা? পাঁচটা। কটা ব্যাংক? আমরার দেশো ব্যাংক কতটা? নাকি দেখো, সারা ওয়ার্ল্ডো ব্যাংক আছে নি? আছে। স্টেট ব্যাংক, রাজকীয় bank, world bank আছে নি না আছে না? আছে। আচ্ছা, আল্লাহর ব্যাংক পাঁচটা। মসজিদ ব্যাংক, মাদ্রাসা ব্যাংক, এতিম ব্যাংক, মিসকিন ব্যাংক, ফকির ব্যাংক। কটা অইলো? ই ব্যাংকো টেকা জমা দিলে সওয়াবের কাগজ অইবো। কিতার কাগজ? সওয়াবের কাগজ অইবো। আর সওয়াবের তলে, কাগজের তলে আল্লাহর accepted signature. Accepted বুঝো নি? ইংরেজিতে কয় অ্যাকসেপ্টেড সিগনেচার, মঞ্জুরির দস্তখত। আর আন্ডার রুলো লেখা থাকবো, ফিরিস্তা অকল, এই কাগজ পাওয়া মাত্র তার মা বাপের কবরের আযাব কিয়ামত পর্যন্ত বন্ধ করি দিলাও। লাভ অইছে না ক্ষতি অইছে? মাশাআল্লাহ, আল্লাহ শুকরিয়া। একটা কাম করইন, 20 জন মানুষ খাড়াও, 2000 টেকা করি মাদ্রাসার।